บายดีพี่น้องหมดสุผู้สุคน สบายดีแน่กว่าสาวอิน สบายดีพี่น้อง วันนี้น้องสะใภ้เพิ่นสิมาตำหมากหุ่ง หมากเผ็ดดิบบ่ เออ บ่มีหมากเผ็ดอันนั้น เผ็ดแดง เผ็ดแดงบ่มี บ่เห็น โอ้ รู้จักนี่ซื้อมาเนาะ เผ็ดห่าวก็บ่ได้ซื้อมา เอาใส่เผ็ดดิบหั่นแหละ มันก็เผ็ดอยู่ดอก กระเทียมไปเอามาแล้วอยู่ในค่ะ เออ ซื้อเผ็ดแดง ซื้อกระเทียม บ่ มีแต่แนวหมดเนาะ เอาซุเพิ่นไปใส่สาวๆ นะ ฮะ เดี๋ยวไปซื้ออันนั้นมี ปรุงรสหมูได้น่ะ เอาตำ ตำ ตำให้มันแซ่บๆ กินแล้วบ่ข้าว กินแล้ว พากันหากินเฮ็ดกินได้ หิวข้าวก็อด พากันอดกันจอง มีแจ่วปลาแดกก็จ้ำกินโลด เออ มีหยังอะหากิน ใส่แป้งนัวโลด พอแล้ว กระเทียมใส่หลายกะขิว อันนี้ถ่ากิน อันนี้พี่น้อง ถ่ากินมันนั่งตุติ ยิ้มอยู่ได้ เว้าอีหยังหน่อยหนึ่งมีแต่อยากหัวแต่เดียวนี่พี่น้องเนาะ ยิ้มหัวโลดได้ หั่นเด้ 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 ผู้สาวกำลังสิขึ้นใหม่นี่ เอา ขยวก ขยวก ฟังนี่ ใส่น้ำตาลแป้งนัวแล้วบ่ ใส่แต่แป้งนัว ฮะ ใส่แต่แป้งนัว มันก็ไม่ใส่ตำลัง ใส่น้ำตาลนำเลยตำ ให้มันหมุนนำกันโลด เม็ดแป้งนัวกับเม็ดน้ำตาลน่ะ เออ หมก หมก สรุปเจ้ามักกินตำหมากหุ่งเนาะ นี่เบิ่งพี่น้อง หมากหุ่งหมากหนึ่งเลย ถาดหนึ่ง คือเพิ่นว่าสิตำหมด เอ้า ตำหมดก็หมด เมื่อวานนี่กินกำลังแซ่บเนาะ เมื่อวาน ใส่หมากเล่น เอาสิสัมภาษณ์ได้ว่า เจ้าก็จะถามเห็นกันในไส เห็นกันในเฟซเพิ่นว่า เห็นกันในเฟซ ไผทักหาไผก่อน ตะกี้หาข้อยก็บ่ฮู้ แล้วก็มันลมหมู่ข้อย ถามหา เออ ลมหมู่ข้อย ข้อยละเข้ากองนำหมู่ข้อย เข้ากองมา แล้วก็เห็นเฟซมัน แล้วก็ลักเอาเฟซนำหมู่ข้อย แล้วก็ทักไปหาเพิ่นก่อน เออ สรุปนี่แหละ ตาถ้ำน่ะลมหมู่เจ้า และเจ้าเคยเข้ากล้องนำหมู่เจ้า เออ แบบบ่ได้ลม แต่ว่าแบบเขาหมู่ข้อยละโทรหลิ้น โทรหลิ้นได้เห็นว่า หมู่ข้อยละเว้าแล้วว่า อันหล่อเด้อว่ะ นั่นพ่อไม้ว่ะ มันมีลูกสองมาได้ ข้อยว่าใส่เบิ่งนำดิ เขาเบิ่งนำ เบิ่งนำหมู่เขาเด้ เออ แล้วเพิ่นแล้วก็เขาเบิ่ง เพิ่นก็เขาเบิ่ง เขาเบิ่งหั่นนะ แล้วก็ขอเป็นเพื่อนโลดแม่นบ่ เออ ขอเป็นเพื่อน เขาไปลักเบิ่งเฟซแล้วก็ขอเป็นเพื่อน เขาไปลักเบิ่งเฟซหมู่เพิ่นแล้วก็ขอเป็นเพื่อน เราใส่อันนั้นได้ฟิลเตอร์ นางไข่มุกว่าบ่าวถ้ำใส่ฟิลเตอร์บ่ ใส่ฟิลเตอร์บางอันหน้าหันเดแล้วจะเอาให้เอาเบิ่ง บ่ ฟิลเตอร์ใส่ เบิ่งทำอิดเพิ่นก็หล่อเด้อบ่ บ่ ตัวจริงคืออะไรก่อนบ่าวถ้ำ หน้าคือแบ้บ่ บ่าวมุก บอกดีๆ ตัวจริงหน้าบ่าวถ้ำคือแบ้บ่ หน้าเรา เรียกว่าเป็น เพิ่นละเว้าว่าอันนั้น โอ้ย เว้าโลดมันบ่ฮ้ายดอก หน้าเราคือโสด คือส่ง คือโสด คือโสดบ่ เบิ่งแล้วได้ว่าบ่าวถ้ำหล่อ ว่าหน้าคือโสดว่าซั่น โสดยานน่ะบ่ หรือว่าโสดขาด หล่อได้วะ หมู่ข้อยว่า ทักไปแล้วแหละติ มันก็รับปั๊บอยู่แล้วเนาะ เออ คือว่าเบิ่งในกล้องขาวเด้ เพิ่นหาจะเพิ่นเว้าว่า กล้องสดเด้นี่ว่ะ แล้วไฟมันเตาะ เพิ่นเว้าว่า ต้องเห็นแล้ว มาเบิ่งตัวจริงแล้วเป็นอะไรบัดนี้ ธรรมดาเด้อ ตอนเพิ่นมาทำบิดหั่น ดำบ่ได้ดำปานนั้น ขาดหยังบัดนี้ ขาดมะนาว เอา ดำก็ไม่ดำปานใด ทักไปหามัน มันก็โทรมาบ่ มันก็อันนั้นเลยบ่ ฮับปะ ต่อมันก็บอกจริง มันก็บอกตามจริงเด้ มันก็ว่ามีลูก ฮับได้บ่ มันว่า พอแล้ว มันสิส้ม พอแล้ว จะลงหูค่ะ ใส่หมดนะ ใส่หมดอันนั้นโลดนะ ใส่ มันกลางมันนะ แล้วเดี๋ยวว่า ไอ้หยังก็เพลงอะไรเด้ เห็นครั้งแรกก็มักเลย เห็นเด้ แต่กี้เขาก็บ่ฮู้เลย เห็นหมู่ข้อยลมนำคู่มื้อคู่มื้อ ว่าจักมันลมนำไผอีกเนี่ย แต่กี้อยู่นำเดียว ได้เฮ็ดเวียกนำเดียว ได้แล้วเนาะ เอาลงบัดนี้ ตกลง จักลมนำไผ มันหลายโพดบ่อิน พอดี กินมันหมดได้ หมดกินแล้ว เออ ข้อยเห็นมันเหลือบ่ได้นะ ถิ่มบ่ได้นะ มื้อวานอยู่ว่าน้อยโพด มื้อวานเนี่ย จนเหลือม เอิ้นออกมาบัดนี้ สมาชิกเจ้าค่ะ ไปมุกไปเอิ้นมาไป ตำแล้วแล้วไปสิ ไผ บ่าวตั้มมักเว้าใส่โต เว้าใส่โตดำ บ่ โตคือบ่เว้าให้คือแน่ เจ้าก็ปานขาวอะสิ ถ้าเว้าอะจะเกิดมาเป็นลูกตัวดำเด้อ แล้วเว้าเป็นตัวน้อย เห็นทำอิดแล้ว มันไป บัดนี้ลูกมันเกิดมาบัดขาวบัดนี้ บักโชคกับขาว ใบบุญกับขาวบัดนี้ อ้ายเผ็ดพี่น้อง ตำหูแซ่บๆ ไปเวียง เห็นบ่ มันบ่มีสีสันกันเลยนะ ไปเห็นกันครั้งแรกอยู่ในไส อยู่เวียง อยู่เวียง ไปขึ้นไปเอาเครื่องบ่ โอ้โห นี่เห็นเวียกอยู่นี่ก็ลืม ไปขึ้นไปเอาเครื่องแล้วก็ มันแล้วก็ออกนัดเดียว ตักแล้วอ้อม อันนั้นอ้อมมันก็ตัก นัดเดียวไปหาอยู่แคมป์ของ มา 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 บัดนี้พี่น้อง มาเด้อพี่น้อง เด้อพี่น้อง แซ่บ แซ่บได้ บ่แม่นว่าเว้าเอา แซ่บอีหลีพี่น้องเอ้ย มันบ่งามนะ สีหมากเผ็ด อือฮึ แต่ว่ามัน หอม ชอบเนาะ มา มา ข้าวเนี่ย พออยากข้าวตักเอาอ่อมบอนนะ ลิน เจ้าบ่อยาก เอาน้องนุ่งยากเลยตัก ใช่อีกผู้หนึ่งเด้บ่กินบ่ แซ่บเลย ตักอ้อม เขามากะ เขาหากินไข่ก็ยัง หมี่ก็ยัง หมี่ก็ยัง ซื้อหมี่มาต้ม เด้อ มาสุขุสุคน สบายดีพี่น้อง กินตำ อันนี้แหละแม่นเอื้อยกกพี่น้อง เอื้อยกก อันนี้ ต่อมาก็แม่นนางแสงเป็นผู้ที่สอง อันนี้ผู้ที่สาม มีหกคนบ่ มีหกคน แม่ของนางอันอินนี่มีลูกหกคนพี่น้อง หก แล้วก็มีน้อง น้องของผู้นี้กับผู้หญิงแม่นบ่ แม่น แล้วก็น้องของผู้หญิงกับผู้หญิงอีก ผู้หญิง ผู้หญิงมาสาม ผู้ชายผู้เดียวพี่น้อง สรุปผู้หญิงห้าคนเด้อพี่น้องเด้อ ครอบครัวนางอิน ผู้ชายผู้เดียวนะ ผู้หญิงห้าคน แม่เราได้ลูกผู้ชายผู้เดียวเท่าๆ อันนี้ เท่าอนุสัยนี่ เผ็ดพี่น้องเอ้ย กินแม่ข้าวนะแซง อนุสัย อ่ะ อ้อมบอนนะแซ่บๆ แต่บอนหวานๆ ไม่ถูกแล้ว เอาซอสหมดแล้ว ออกไกลๆ โอ้ย ไม่คิดถูกว่าจะว่าจะสุก เอาส้มเอาก็ได้ มุ้ย ทอดกับเนาะ หมากกระถินเนาะ แซ่บเลย หมากกระถินผักกระเฉด ผักบุ้ง ทอดกับแซ่บ น้องเจ้าแล้วสิให้ไปเฮ็ดเวียกนำลุงเอิญ ถ้าลุงเจ้ามามื้อแลง แล้วมื้ออื่นบางทีลาวสิบ่ได้ไปเวียก ลาวสิเอาน้องเจ้าไปฝากเวียก แล้วเจ้าน่ะ จุเจ้ารอคำตอบจากหมู่ลาวอยู่ อายปะ ลาวสิไปฝากให้ลุงเอิญนี่เด้ อุปกรณ์ก่อสร้างตะกี้บักกระทำก็เคยเฮ็ดอยู่หั่นน่ะ เออ ไปฝากหั่น ตื่นมาก็เปิดร้านขายร้านและขายเครื่องและยกปูนยกหยังและเฮ็ดก็หนัก บัดหนักก็หนัก บัดเบาก็เบา แล้วบัดเขาสั่งปูนก็ไปส่งปูน เขาบ่ได้สั่ง เขามาซื้อเครื่องก็อยู่ในร้านและถ้าขายเครื่องในร้านนั่นแหละ พอโมงปิดน่ะปิด 4 โมง ร้านลาวปิดตะเว็นเด้อ 4 โมงลาวปิดโลดร้าน ลาวอัดโลดร้านลาวอะ เปิดร้านนี่ 7 โมงบ่ หรือ 8 โมงเปิดร้าน 6 โมงบ่ หรือว่าอะไร ถูกทับ เคยอยู่ เคยเฮ็ด แต่ตอนบักทำเฮ็ดน่ะมีแต่เดือนหนึ่งล้านสองหนึ่งตอนนะคะ เดี๋ยวนี้คือว่าลาวให้เดือนหนึ่ง 2 ล้าน 5 2 ล้านเข้าใหม่ เข้าไปผ่านได้ประมาณ 2 เดือน 3 เดือน ลาวให้ขึ้น 2 ล้าน 5 หรือว่าเดือนหนึ่ง 2 ล้าน 5 หรือว่าไง ลาวถามตัวจริงก่อนแหละ มื้ออื่นแหละ เป็นผู้ชายแบบ คันว่าให้ลาวให้มานอนสวนนี่ก็ได้มานอนแล้วเจ้านอนผู้เดียว เราก็มีหมู่เฮ็ดเวียกมัน เขาก็ให้มากินอยู่นำลาวก็ เขาก็ให้นอนอยู่สวนคือกัน มันมีเฮือนสวนเด้ แต่มันสิได้อยู่คนละหลังจั่งซี้ เขาก็มาอยู่โซนหลังหนึ่ง เจ้าก็อยู่โซนหลังหนึ่ง แต่ก่อนเราอยากได้คนมาเลี้ยงหมู แต่ก่อนเลี้ยงหมูค่ะ ลาวให้เดือนหนึ่งล้าน 5 กินอยู่นำลาว แต่ว่าคันได้ คันขายหมูแหละ ลาวให้โตหนึ่ง 30 พัน ถ้า 100 โตก็ได้ 3 ล้าน อันนี้ลาวขายเทื่อหนึ่ง 200-300 พุ้นได้ 200-300 โตพุ้น อาศัยแบบว่า 4 เดือนลาวปล่อยออกเทื่อหนึ่งแล้วนะ 4 เดือนเจ้าจึงได้ขายบัดนี้ แต่ค่ะ อัน 4 เดือนเจ้าจึงได้ขายเทื่อหนึ่งบัดนี้ เจ้าก็ลองไล่เบิ่ง สมมุติลาวขาย 100 หนึ่ง เจ้าก็ได้ 3 ล้าน 200 เจ้าก็ได้ 6 ล้าน ลาวปล่อยออกเทื่อละ 200-300 เจ้าก็ได้วัน 8-9 ล้านเนาะ คันสิว่าก็ได้ 4 เดือนค่ะ แต่ว่าเงินเดือนเดือนละล้าน 5 ล้าน 5 ตายโตก็ได้อยู่แล้ว กินอยู่นำลาว ตะกี้มันบักอันนั้นอีน้ำกับบักอันนั้นมาเฮ็ด บักผาน เฮ็ดอยู่นำลาวค่ะ แต่ก่อนนะไปเฮ็ดเวียก อันขายเครื่องอุปกรณ์ก่อสร้างบัดนี้ เลยบัดนี้ลาวเลยถามสิเฮ็ดบ่ หรือว่าสิไปอันเลี้ยงหมู มันก็เลยเลือกมาเลี้ยงหมู แต่ว่าเมียมันได้ลูกน้อย คือพาท้องใหญ่แล้วเมื่อเกิดลูกแล้วก็เมื่อ บ่ได้มาเลยบัดนี้ค่ะ ลูกมันยังน้อยนะ สิไหวอยู่บ่อนุชัย ไหว แบกปูนก็ได้บ่ แบบหนักอยู่ได้เวียกอะ บัดหนักบัดเบาแหละ บัดบ่มีไผสั่งปูนก็นั่งขายเครื่องในห้างนั่นแหละ บางทีนี่อันน้องให้เฮ็ดหั่นเฮ็ดนี่ก็เฮ็ดแหละ หากเวียกมันเฮ็ดกับเกี่ยวกับขายเครื่อง มันต้องได้ไปตลอดนะ ไปนำรถนำรางอะไร เขามีกระโทรสั่งกระเบื้อง เอากระเบื้องมาแน่ เอาปูนมาแน่ เอาปูนไปส่ง เอากระเบื้องไปส่ง ขนขึ้นรถแล้วก็มาขนลงอีก นั่นแหละ เวียก บ่แม่นได้เวลาหรอกพี่น้องเอ้ย ลาไปเลยเด้อพี่น้องเอ้ย ลาก่อนเด้อพี่น้องเด้อ มุก ทีนี้ขอลาไปก่อน ลาไปก่อนเด้อ